통회하는 마음 시편 51편 17절 밧세바와의 일로 우리아를 죽게 하고 밧세바를 아내로 삼은 이스라엘의 왕 다윗 지은 죄가 숨겨질 줄 알았지만 나단 선지자를 보내 깨닫게 하신 하나님 다윗은 눈물로 마음을 찢는 회개를 합니다. 주의 얼굴을 내 죄에서 돌이키시고 내 모든 죄악을 지워주소서. 하나님이여 내 속에 정한 마음을 창조하시고 내 안에 정직한 영을 새롭게 하소서. 나를 주 앞에서 쫓아내지 마시며 주의 성령을 내게서 거두지 마소서. 주의 구원의 즐거움을 내게 회복시켜 주시고 자원하는 심령을 주사 나를 붙드소서. 하나님께서 구하시는 제사는 상한 심령이라 하나님이여 상하고 통회하는 마음을 주께서 멸시하지 아니하시리이다. 다윗의 마음을 찢는 눈물의 기도가 내 마음을 울립니다. 주여 우리의 죄악을 용서하여 주시옵소서. 아멘.